హలో అండి, వెల్కమ్ టు మై ఛానల్. ఈరోజు మేము మా ఊరికి చెరువు కట్ట మీదుగా వెళ్తున్నామండి. ఎందుకంటే మా విలేజ్కి రైల్వే గేట్ ఉంది, అది రిపేర్ వచ్చిందండి. అందుకే ఇంకా తప్పక ఇలా కట్ట మించి వెళ్ళాల్సి వస్తుందండి. ఈ కట్ట మించి వెళ్ళడం అంటే నాకు చాలా భయం అండి. అసలే వర్షాకాలము, ఎదురుగా ఏదైనా వెహికల్ వస్తుందేమో అని నాకు అసలు చాలా టెన్షన్ ఉంటుందండి. చాలాసార్లు వెళ్ళాము, ఎప్పుడూ వెహికల్ అసలు రాలేదు మేము దిగే వరకు. కానీ ఈరోజు వస్తుందేమో అని చాలా భయంగా ఉందండి. ఎందుకంటే వర్షం కదండి, చూడండి అక్కడక్కడ వాటరు ఎటన్నా స్కిడ్ అయిపోతుందేమో అని చాలా భయం అండి. అనుకున్నట్టుగానే అక్కడి నుంచి కారు వస్తుందండి. నిజంగానే నాకైతే వణుకొచ్చేస్తుంది అసలు. కారు ఇప్పుడు ఎలా వెళ్తుందో చూడాలి. బాబోయ్, వచ్చేస్తుందండి, దగ్గరికి వచ్చేస్తుంది. చూడండి ఎలా క్రాస్ అవుతామో. దేవుడా, ఓకే, మొత్తానికి సేఫ్గా బయటపడ్డామండి. చూసారా, ట్రాక్టర్ కూడా వస్తుందండి అప్పుడప్పుడు, కానీ మాకైతే ఎప్పుడు ఎదురుగా ట్రాక్టర్ రాలేదు. ఈరోజే ఫస్ట్ టైం కార్ వచ్చిందండి. చాలాసార్లు వెళ్తున్నాం కానీ ఎప్పుడు రాలేదు. ఈరోజే ఫస్ట్ టైం అండి కార్ ఎదురొచ్చింది. ఇంకా బయటపడి అలా వెళ్తున్నామండి. చూడండి, ఇది మా చెరువు వ్యూ అండి. చాలా వాటర్ వచ్చేసాయి, ఫుల్ నిండిపోయిందండి చెరువు. ఇది ఊర్లో అండి, ఫామ్కి వెళ్ళే దారిలో ఇలా వాటరు అలుగు పోస్తుందండి చెరువు. ఫుల్ వాటర్ అలుగు పోస్తుందండి. వర్షాలు చాలా పడుతున్నాయి ఈసారి. చూడండి ఎలా వాటర్, ఎంత వాటర్ పోతున్నాయో. చాలామంది చేపలు కూడా పడుతుండేయండి. బాగాలే ఉన్నాయి కదండి. ఇప్పుడు మన ఊర్లో ఏ ఊరు చూసినా ఇలాగే ఉంటుందేమో, ఫుల్ వాటర్ ఫాల్స్. వాటర్ ఫాల్స్ కోసం ఎక్కడికో వెళ్ళనవసరం లేదండి, ఏ ఊరు చూసినా ఇదే పరిస్థితి అయి ఉంటుంది. బాగాలే ఉన్నాయి కదండి వాటర్. చూడండి, ఫామ్కి వచ్చేసాం. ఇంకా ఇది ఫామ్కి వెళ్ళే దారండి. మొత్తానికి చెరువు కట్ట మీద నుంచి వాగు దాటుకుంటూ అలుగుపోస్తున్న వాటర్లో నుంచి ఫామ్కి వచ్చేసామండి మొత్తానికి. చూడండి, 2 ఫామ్లు అండి, ఇటువైపు ఒక ఫాము, అటువైపు ఒక ఫాము. చూడండి, ఈ ఫాము ఇప్పుడు నెక్స్ట్ బ్యాచ్కి రెడీ అవుతుందండి. ఇలా ఇలా మధ్యలో ఇలా పార్టిషన్ అండి. ఇటువైపు ఒక బ్యాచ్, ఈ మధ్యలో ఇలా ఖాళీ ఉంచేసుకొని ఇటువైపు ఒక బ్యాచ్ అండి. ఇప్పుడు ఒకే ఫామ్లో అటొక బ్యాచ్ ఇటొక బ్యాచ్ తీసుకోవచ్చండి మనం, నాటుకోళ్ళు. ఇవి డ్రింకర్స్ అండి, డ్రింకర్స్. వాటర్ కోడి పిల్లలకి డ్రింకర్స్ ఇక్కడి నుంచే వస్తాయండి. పైప్ లైన్ ఇది ఉంది కదండి, ఇది పైప్ లైన్ నుంచి వాటర్ అందులో సన్నగా పడుతూ ఉంటాయండి. అవి తాగే కొద్దీ కొన్ని కొన్ని బయటకు వస్తుంటాయండి. ఇంకా మనం పోయిన అవసరం లేకుండా పైన ఇంకో పైప్ లైన్, వాటర్ పైప్ లైన్కి కనెక్షన్ ఇస్తారండి. ఇది మొత్తం ట్యాంక్కి ఫిట్ అయి ఉంటుందండి. ప్రతి ఒక్క డ్రింకర్కి ఈ కనెక్షన్ అందుతుంది. వాటర్ ఇంకా ట్యాంక్లో ఉన్నంతసేపు వాటర్ వస్తూనే ఉంటాయండి. మనం వాటర్ అయిపోయినాయేమో టెన్షన్ పడాల్సిన అవసరం లేదు. ఇలా అండి టోటల్ వ్యూ. మధ్యలో పార్టిషన్ అలా వదిలేసుకుంటే ఏదైనా అవసరం ఉంటే అక్కడ పెట్టుకోవచ్చు అన్నమాట.
ఈ ఫామ్ చుట్టూ ఇలా కవర్స్ అండి, కవర్స్ కట్టుకోవాలి ఎక్కువ గాలి రాకుండా. మధ్యాహ్నం పూట అలా వదిలేయచ్చు. ఇవి డోర్స్ అండి, ఈ ఫామ్కి 3 డోర్స్ ఉన్నాయండి, ఏ పార్టిషన్కి ఆ డోరు. ఇది దాన బస్తాలు వేసేదండి, వేసి దాని అవతారం అలా అయిపోయింది. చెట్లు అండి, ఫామ్కి ఇరువైపులా ఇట్లా చెట్లు నాటుకోవడం వల్ల ఎండాకాలంలో ఎక్కువ వేడి తగలకుండా ఉంటుంది కోడిపిల్లలకి. అలా మనకు వీలైనన్ని చెట్లు పెట్టుకోవచ్చండి, కొంచెం చల్లగా ఉండడానికి ఎండాకాలంలో. ఇక ఇప్పుడు చిన్న కోడి పిల్లలండి, వీటికి ఈరోజు ముక్కులు కట్ చేయాలని వచ్చినామండి. 15 డేస్ అవుతుంది, కట్ చేయకపోతే ఇవి పొడుచుకొని రక్తాలు వస్తుంటాయండి. అందుకే ముక్కులు కట్ చేయడం ద్వారా కొంచెం తగ్గిపోతుందండి పొడుచుకోవడము. ఇలా లాక్ చేసామండి, ఒక పార్టీషన్లో పెట్టి లాక్ చేసాం. చూడండి, ఆ రోజు సండే అండి, మేము ఈ వీడియో తీసిన రోజు. మా పిల్లలిద్దరికి హాలిడే కదండి, పిల్లలిద్దరు కోడి పిల్లలు అందిస్తుంటే మా హస్బెండ్ ముక్కులు కట్ చేస్తున్నారు. నేనేమో ఎక్కడి నుంచి ఆ పిల్లలు బయటికి లీక్ అవ్వకుండా నేను చూసుకున్నానండి. పాపం ఆ ఒక్క నిమిషం విలువిల్లాడిపోతున్నాయండి కోడి పిల్లలు, కానీ తర్వాత ఫ్యూచర్ బాగుంటుందండి పొడుచుకోకుండా. అది ఎలక్ట్రిక్ మిషన్ అండి, దాని దగ్గర ఇలా ముక్కు పెట్టగానే ఆ ముక్కు ఆఫ్ అయిపోతుందండి. ఇట్లా మొండిగా తయారవుతుంది, షార్ప్గా లేకుండా అవుతుందన్నమాట. అప్పుడు వాటికి అంత పొడుచుకున్నా కూడా ఏం కాదు. చూడండి, బాగా వేడి ఉంటుందండి అది. ఆ వేడి ఉండేసరికి మనకి కూడా చేతులు అప్పుడప్పుడు కాలుతాయండి. మా హస్బెండ్ గ్లౌజులు మర్చిపోయాడంట, ఆ రోజు గ్లౌజ్ వేసుకొని చేయాలండి ఆ పని. కోడిపిల్లలకి ఏం ఎఫెక్ట్ కాదండి, ముక్కులు కంపల్సరీ కట్ చేస్తారు అందరూ. పిల్లలు చాలా కష్టపడ్డారండి ఆ రోజు. 1000 బర్డ్స్ అండి, 1000 బర్డ్స్కి ఒకటే రోజు 2 అవర్స్లో ముక్కులు కట్ చేసామండి. అంతా పని అయిపోయింది, వెళ్దాము అని ఇట్లా నేను దారి వైపు వచ్చానండి, పికాక్ అరుస్తుందని. చూడండి, అది దారి మధ్యలోకి వచ్చి ఎలా చేస్తుందో చూడండి. మీకు ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి ప్లీజ్. థ్యాంక్ యూ అండి. మరో వీడియోతో మళ్ళీ కలుసుకుందామండి. దూరం నుంచే తీసానండి పికాకు, వెళ్ళిపోతుందేమో అని.